ނެތި އަހަރެން މާލެ ޖިފުޓިގަނޑެއްގަ ދިރިއުޅުނީ އެކަނިން ރަށު. އެކަހެރި ޖާނެއް ކާނެ އެއްޗެއް ނެތް ހާ ނިކަމެތި ވީތީ ދަށު. ކާންބޯން ކާށި ހޮވާ ދަރު ވިއްކާގެން ހޯދާއިރު އާ. މޮޅު ފޭރާމެއްނެތް އަހުމަދު ގެންގުޅެނީ ބާ މުންޑެއްލާން. މިގޮތަށް ދަރު ހޮވުމަށް ގޮސް ވަލުގާ އޮއްވާ ރާ ވަރުތަކުން ފެށި. ދޮންކަމަނަ ވެ ބައްދަލު ފެންމިންޏެއްހާ ފަރި ސޫރައިން ދައްކާ ހެކި. އެކި އެކި ޝަރުތަކާ ވައުދާ އަހުދާ ވިޔެ ލޯބިވެގެން ބެހި. މި ގުޅުން ބަދަހިވެ ކޮށް ކައިވެނި އެކު އުޅުމަށް ދިރިއުޅުމެއް އެކު ފެށި. އެއްބަސްވި ފަދައިން އަހުމަދުގެ މަސައްކަތަކީ ދަރު ހޮވުން އެކަނި. ފެންވެރުމާ ކެއްކުން ކާ އެއްޗިސް ހޯދާނީ ދޮންކަމަނަ އެކަނި. ލޯބިވެރިންހެން އެތަކެއް އިޝްގުގެ އުޑުތަކުން ބާލާ ތަރިހަނދު. މާ ދުވަހެއް ނުވެ ކައިވެންޏަށް ކަމަނަ ވެ ބަނޑުބޮޑު ލިބުނޭ ދަރިޔަކު. މިދަރީގެ ހަށިން އެއްބައި ނިސްބަތްވާއިރު އިންސި ނަސްލަށް. އަނެއްބައި ވާރުތަވާއިރު ވަލުހަނޑި ނޫނީ ޖިންނި ނަސްލަށް. މިގޮތަށް ދެދަރިން ލިބި އުފަލުގަ އުޅެމުން ދިޔައިރު ފަހިކޮށް ދެރަޔަސް. އަހުމަދަކަށް ރޭކާނުލާ މި ވާގޮތެއް ހިލާ އަދި ކޮންމެޔަކަސް. ދޮން އަހުމަދު މޮޔަވީ ވާހަކަ އޮންނަ ފަދައިން ފަށަމޭ ރާގަކަށް. ދޮންކަމަނަ އަރާ މަގު ވާހަކަ ކަނުލާ ހައްޗެއް ނުޖަހާ ތިބެ ރައިސަކަށް. ދޮން އަހުމަދު މޮޔަވީ ވާހަކަ އޮންނަ ފަދައިން ފަށަމޭ ރާގަކަށް. ދޮންކަމަނަ އަރާ މަގު ވާހަކަ ކަނުލާ ހައްޗެއް ނުޖަހާ ތިބެ ރައިސަކަށް. ދޮން އަހުމަދު ބައްޕަގެ ރައްޓެހި މުދިންބެ ރަށަށް ގެޔަށް ލަފައިފި. އަހުމަދު އަންހެނުންގެ ގޮތް ދަންނަމުތޯ ލަސްނުވެ ހުރެ އަހައިފި. ކޮށް ސުވާލު ދޭ އިރު ޖަވާބު ދޮން ކަމަނަ ދުރުގަ ހުރެ ލޯ އަޅާތީ. ކަމަނަ އީވި އަނބި އިންސިއެއްތޯ ބަލާލަން އެދި ދަތުރަށް އަރައިފި. ވީ ޝައްކު ޔަގީން ކުރަން ފަހުން އަހުމަދު ވަގު ލޯ ދީ ބަލައިފި. ކަމަނަ ވަޅުން ކަންނެލި ނަގައިފި. ފައި އުނދުނަށް ލުމުން އަލިފާން އަރައިފި. ފައި ކުޑަހުޅުން ފެނި ހުރި ކަށިފަޅާ ސިއްސައިގެން ލޯ ތަރަތަރަ ޖަހާ މިހާ ސިއްރުވީހާ މިކަންކަމުން ދޮން އަހުމަދަށް ކަމަނަ ފަޅާއަރައިފި. މިހެން ކަން ވީ ފަހުން ބަދަލު ވެއްޖެ ގުޅުން ކުލުނާ އުޅުމާ. ދުރުވެދާނަމޭ ހިތާ އަހުމަދު ގާތް ވެއްޖެ ވިސްނާ ފިކުރު ކުރުމާ. ބިރުގަނެ އަހުމަދު ތުރުތުރުލާތީ އުޅެނީ ކަމަނަޔާ ދުރުދުރުގަ. ތަވީދު ފަންޑިތަ ތަން ހަދާ އަޅާ ކަމަނަ އަހުމަދާ ދުރުކުރުވާ. އިނުމުގެ ކުރިން ވީ ޝަރުތަކާ ކަމަނަޔާ އެކުވި ވައުދުތަކަށް އަހުމަދު ހިލާފުވިއޭ ކަމަނަޔާ އެ ކައިވެނި ކުރުމަށް ކުރި އަހުދުތަކަށް. ކަމަނަ ވާ އެހީ ކަމުނުދާތީ ކުރެވެން ފެއްޓީ ދެން ޒުވާބު. ނެތި ގެއްލިއްޖެ ކުރިން ވީ ލޯތްބާ ކުލުނާ ދިންހާ ވަގުތުތަކަށް. ކަންތައް މިހިސާބަށް ދިއުމުން ދޮން ކަމަނަ ވި ފޫހިގެ ވާހަކަ. ހޮނު ގުގުރި އަޅާ ފަދަ އަޑަކުން ކަމަނަ ވެ ދޮން ފެށިއޭ ޒާތަކަށް. ދުވަހަކު ނުދެކޭނަމޭ މި ގުޅުން ނިމުނީ ކަމު ބުނެފަ ސަލާން އަހާ. ކުޑަ ދެ ދަރިން އަތުގަ ހިފައިގެން ވަލު ތެރެއިން ލާ ގޮއްސި އަރާ މަގަށް. ދޮން އަހުމަދު މޮޔަވީ ވާހަކަ އޮންނަ ފަދައިން ފަށަމޭ ރާގަކަށް. ދޮން ކަމަނަ އަރާ މަގު ވާހަކަ ކަނުލާ ހައްޗެއް ނުޖަހާ ތިބެ ރައިސަކަށް. ދޮން އަހުމަދު މޮޔަވީ ވާހަކަ އޮންނަ ފަދައިން ފަށަމޭ ރާގަކަށް. ދޮން ކަމަނަ އަރާ މަގު ވާހަކަ ކަނުލާ ހައްޗެއް ނުޖަހާ ތިބެ ރައިސަކަށް.